আসসালামু আলাইকুম। আজকে আমরা ঈশা মিডিয়া পরিবারে কাম কররাম, choice entertainment YouTube channel, এটা হইলো ঢাকার একটা পার্টি। আপনারা জানেন choice entertainment YouTube চ্যানেলও আমরার বিগত আরো কিছু নাটক গেছে, শুধু ঈশা মিডিয়ার নাটক যার, আরো বিভিন্ন সিলেটি নাটক যাইব। আশা করি তারা অনেক লগে যোগাযোগ করবা। তো এই চ্যানেলটা হইলো গিয়া আমরার সিলেটি নাটকর চ্যানেল, আপনারা যারা সাবস্ক্রাইব করছেন না, করবা। আজকের নাটকর নাম বড় সুন্দর, দুই বউর ফান্দে কটাই মিয়া কান্দে। এই যে দুই বিয়া করিয়া হারলে আসলে সুখ শান্তি নিজে নিজরউ করাইলেই আর কি। সুখ শান্তি যদি নিজর কপালো কুড়াল মারতো, তো বিয়া করলে ইটাই দুঃখ। এই যত বড় বালা বউ অউক, এই যতই যত মাত মাতইন না কেনে, জিন্দাবাজার আর বন্দর বইয়া আমরার লগে আশাআশি করইন না কেনে, মুখর তলগালা বায় চাইলে বুঝা যায় যে তাইন একটা ঠেলা ধাক্কার মাঝে আছইন, বুঝছইন? তো ওই হিসাবে ও একটা গল্প লইয়া তুলছি আমরা সারা কমিটি। দুই বউর ফান্দে কটাই মিয়া কান্দে, এটা যাইব choice entertainment YouTube চ্যানেলও। এটা রচনা এবং পরিচালনা করছেন মেহেদী খান ফাহিম। আপনারা নাটক দেখলে ভালা লাগবো। নাটকটা আগামী সপ্তাহে যাইব সিলেট এই choice entertainment YouTube চ্যানেলও। কোচিন বকুল। আসসালামু আলাইকুম, আশা করি সব ভালা আছেন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে আমরা যে নাটকটা করছি, যে এই দুই বউর ফান্দে কটাই মিয়া কান্দে, সম্পূর্ণ কমেডি নাটক এবং খুব ভালা একটা গল্প। আপনারা নাটকটা দেখলে বুঝতে পারবা, আপনারা অবশ্যই নাটকটা দেখবা এবং চ্যানেলটা সাবস্ক্রাইব করে রাখবা। সবে যেহেতু আমরা ঈশা মিডিয়ার নাটক সবসময় দেখইন, কমেন্ট করইন, ভালা লাগে। তো আলহামদুলিল্লাহ, আমরা আজকে যে নাটকটা করছি খুবই কমেডি এবং কিছু কাহিনী নির্ভর আছে। বসে তো কইয়া গেলা, নাটকটা দেখবা choice entertainment YouTube চ্যানেলও, তো ওটা সাবস্ক্রাইব করে রাখবা, কারণ যেহেতু আমরা ধারাবাহিক সিলেটি নাটক যাইবো, আপনারা সবে বুঝতে পারো। তো নামটা একটু কঠিন, choice entertainment. Entertainment. Entertainment, ওটা পারলাম না, বুঝছো? এর ভিতরে ওগুলো সাবস্ক্রাইব করবা, ভালা লাগলে তো ভালা ভালা নাটক পাইবা। নাম যেলা কঠিন, নাটক হলো হার্ড হার্ড নাটক, যা দেখবা। আরো কয়েকটা নাটক গেছে, ভালা থাকবা। আসসালামু আলাইকুম। আমি আবারও আপনারারে মনে করি দিলাম, কিছু পুরান নাটক যার, আপনারারে ঠগানি অর সিলেটর সংস্কৃতি ধ্বংস করার লাগিয়া, এবং আমরার সিলেটর এই যে আপনারা যারা দর্শক আছেন, আপনারার লগে প্রতারণা করা অর। এই কটাই মিয়ার কিছু নাটক আমরা যেটা চ্যানেল আছে এখন আপাতত করলাম না, কারণ আমরা তারার এই ভিতরর খবর পাইলিছি, এরা আইছে ধ্বংস করবার লাগি। তারারে আমরা শিডিউলও দিলাম না, করলাম না, অথচ তারা পুরান নাটক ছাড়িয়া আপনারারে ঠগার। আপনারা দর্শক, আপনারা যথেষ্ট জ্ঞান আছে, পুরান নাটকর চ্যানেলগুলো আপনারা বর্জন করউক্কা, ইতারে ই জগৎ থাকিয়া হরাইয়া দেউক্কা, আমরার এই অনুরোধ রইল। আপনারা আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করবো। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া ঈশা মিডিয়া পরিবারের আজকের কাজ হইল। আজকের কাজটা করছি আমরা সিলেট video effects YouTube চ্যানেলর, video effects YouTube চ্যানেলর আমরা বাক্কা দিন গ্যাপ গেছে গি, আমরা আবার চালু করছি কমেডি একটা নাটক দিয়া। আর নাটকর নামটা হইল গিয়া পঞ্চায়েত যেইটা কানাডাত, মানে পঞ্চায়েত যেইটা কানাডাত বুঝরা তো, ময় মুরব্বী হকলটি যাইরাম গিয়া, ওই যে কেয়ার বিচার গিয়া, কেউ বউ ছাড়লা, কেউ বউ রাখলা, তো ইটা একটা বিচার আদালত আছে না নি? কোর্টে তো ইটা আপনারা খালি পাউন্ড আর ডলার নে, আমরা গেলে কম পয়সা শেষ করিয়া দিয়ে আইবো। এই আমরা পঞ্চায়েতর মাঝে মানে মতল্লি হিসাবে যাইরাম আমি, সেক্রেটারি হিসাবে মন্তাজ, আর ও সাংগঠনিক হিসাবে যার, বুঝছেন নি, ও নাই, আরো মুরব্বী আছইন দুইজন, বুঝছেন নি? আমরা পাঁচ ছয় জন যদি বই যাই, মোটামুটি ঘরর ভিতরে ঘুরে সকলে বই বদনাম আপনারা আর বারোই তো না, বুঝছেন নি? আমরা নাটকর নাম হইলো পঞ্চায়েত যেটা কানাডাত, বুঝছেন নি? এই পঞ্চায়েত যেটা কানাডাত, এটা হইলো গিয়া আমার এটেম আলী ভাই লাগিয়া, তাইন আমরার একটা ব্যবস্থা করি পাঠাইয়া, মানে আমরার পয়সাগুন লইয়া তাইন নিজেও বাকি গেছে, বুঝছেন নি? মন্তাজ আলী, হোশ হইবা। আসসালামু আলাইকুম। আসলে খুব কমেডি একটা নাটক। এই যে আমার চাচার ইয়ে হলে পঞ্চায়েত যেটা কানাডাত, হকল ময় মুরব্বীরে নিয়া বুলে বিচার করাইতা হন, বুঝছেন নি? তা আমরা বিচারও যাইমু, কিলা কিলা বিচার হয়, কিতা কিতা শেষ করি, ইতা আপনারা দেখবা। আর একটু নাটকর ভিতরে দেখবা আপনারা। আর যে কমেডি বানাই। আসসালামু আলাইকুম, আশা করি সব ভালা আছেন। আলহামদুলিল্লাহ, আমরা ভালা আছি। তো পঞ্চায়েত যে যাইরাম গিয়া আমরা কানাডা, আমরা হিখানো কিলান যে গেলাম, গিয়া কিতা করলাম না করলাম, সম্পূর্ণ সবটা আপনারা নাটকর মাঝে পাইবা। আপনারা নাটকটা দেখবা এবং চ্যানেলটা ঘটনা, ঘটনা হইছে কিতা জানেন নি? একটা জিনিস হইছে কি, আমরা তো খালি ওই যে সার্টিফিকেট দেখিয়াও বিয়া শাদি দিলে, হয়তো কইনার সার্টিফিকেট দেখিয়া বিয়া অর, আর নাইলে দামান্দর সার্টিফিকেট দেখিয়া বিয়া অর। আর হিনো গিয়া হারলেও দেখা যায় কিতা জানেন নি? কইনায় দামান থইয়া যাইরা গিয়া, নায় দামান্দে কইনা থইয়া যাইরা গিয়া। এই যে একটা বিভ্রান্তি, আপনারা কোর্টো গেলে বেশি পয়সা লাগবো। আমরা যেহেতু কানাডাত আইরাম, আমরা কম পয়সায় ঘরর ভিতরে শেষ করি লাইবো। মান ইজ্জতও বাঁচলো, কোর্টর মানুষও জানলো না। এটা খালি কুন্তা কও বা। আমার কিছু কওয়ার নাই, যেখান কইছইন, ওখানেও আমরা সিলেটি ভিডিও এফেক্টসর নাটক প্রায় 7 মাস ধরি দেওয়া হইছে না। এখন আজকে ও নাটকটা আমরা বানাইলাম, সপ্তাহের ভিতরে আপনারা পাইলিবা। ওই, পঞ্চায়েত যেটা কানাডাত নাটকটা দেখার আমন্ত্রণ রইল, বুঝছেন নি? আমরার লাগি দোয়া করবা। আসসালামু আলাইকুম। খাইলে বুঝ।